আলহামদুলিল্লাহ। আসসালামু আলাইকুম ভিউয়ার্স। তো আপনারার দোয়া এবং ভালোবাসায় আল্লাহর অশেষ রহমতে আরও এখান ঘর আজকে আমরা দেখতে, আরেকটা ঘরো। তো এই ঘরটা অইছে কি আমরার হেওরাঘাট বড়বালি যে কইন, বড়বালি এই কামটা আমরা ধরছি নতুন। তো আজকে ঘরটার লেআউটর কাম চলের, আপনারা নিশ্চয় দেখতে পাইরা। আজকে লেআউট করিয়ার, তো ইতা কাম পাওয়া একমাত্র ভাই অকল আপনাইনতর এত ভালোবাসা দেওয়ায়, এত মহাব্বতে, দোয়ায় এবং ভালোবাসায় আমি কামটা পাইয়ার। তো আপনারা এত এত ভালোবাসা দিরা যে কওয়ার মতন না, ভাষায় প্রকাশ করতার মতন না যে আপনারার গেছ থাকি এত এত ভালোবাসা যে আমি পাইয়ার। তো হকলতার পরে আল্লাহর রহমতে আপনাইনতর দোয়ায় আর একটা ঘর আইজ থাকি শুরু করছি। তো দোয়া করবা যাতে অউ ঘরখানো আমরা সই সালামতে যাতে কামটা কমপ্লিট করিয়া মাজনর আতো সমজাইয়া দিতাম পারি। তো আপনারা দোয়া করবা সব সময়, বেশি বেশি করি দোয়া করবা আমার লাগি। আর আমার তরফ থাকি ইনশাআল্লাহ সব সময় আপনাইনতর লাগি দোয়া রয়। আর সব সময় দোয়া আপনাইনতর লাগি করি। তো আর একটা কাম ধরছি, এই যে ঘর যেখান বানাইয়ার, ইখান অইবো গিয়া পাঁচ রুমর একটা ঘর বানাইয়া দিয়ার। তো বাজেট, কম বাজেটর ভিতরে ই ঘর অউটাও বানাইয়ার। আমি কাম করিয়া যাইমু, আমি আপনাইনতরে ভিডিও দিমু। অ্যাকচুয়ালি এই যে ঘর যেখান দেখতে পাইরা আপনারা, এই ঘরর ফ্লোর প্ল্যান যেটা, আমি মনে করি আপনাইনতর অনেক ভালা লাগবো। ব্যক্তিগত একটা প্ল্যান দিয়া দিছি, যাতে কম খরচর ভিতরে, কম বাজেটর ভিতরে এই ঘরটা অয়। তো ইনশাআল্লাহ আপনারা দেখতে পাই গাত কুদার সিন দিয়ার, মোটামুটি ধরো আপনার আল্লাহর হুকুম যদি অয়, একতিল বাদে গাত কুদাত স্টার্ট করি দিবা। তো শুক্রবারে ই ঘরর ইয়ান দিমু, আপনাইনতে তো নিশ্চয় পাইবা। আর আমরার কাম কাজ ইতা আপনাইনতর গেছে কিলা লাগে, আপনারা নিশ্চয় একটা কমেন্ট করিয়া আপনারা জানাইবা। আজকুর ভিডিওটা আপনাইনতে একটা একটা করি শেয়ার করিয়া অন্য ভাইরেও দেখার সুযোগ করি দিবা। অ্যাকচুয়ালি ই যে যেখান ঘর আপনাইনতে দেখতে পাইরা, একদম কম বাজেটর ভিতরে ঘরটা কমপ্লিট করিয়া দিমু। পাঁচ রুমর ঘর অইবো, একদম কম খরচর ভিতরে যাহাতে যেলা ঘরটা পুরা অয়, যাহাতে পুরা অয়, তো অউ হিসাবে আমিও কাম করিয়া দিবার চেষ্টা করমু। তো যে কাম করিয়া যাইমু, আপনাইনতরে ভিডিও দিমু, আপনাইনতে ভিডিও দেখতে পাইবা যে আমরা কাম কাজটা কিলা করিয়ার বা এই ঘরর কামটা কিলা চলের না চলের, সম্পূর্ণ আপনারা ভিডিওর মাধ্যমে দেখতে পাইবা আশা করি। যেরা যেরা ভাইয়াইনতে আমার এই পেজটা ফলো করছইন না, তো আপনারা পেজটা ফলো করবা। এই পেজর মাধ্যমে আমি সবসময় ঘরর বিষয়ে ভিডিও আপলোড করি, ঘরর ডিজাইনর ভিডিও আপলোড করি, যে আমরা কাম কাজ কোন হিসাবে করি, অউ ওটা বিষয় আমার এই পেজর মাধ্যমে আমি সবসময় ভিডিও আপলোড করি। আপনারা নিশ্চয় দেখতে পাইবা, যেরা যেরা ভাইয়াইনতে আমার পেজটা ফলো করছইন না, এই ভিডিওটা যেরা যেরা ভাইয়াইনতর গেছে যায়, আপনারা পেজটা ফলো করবা। আর আমার ভিডিওটা আপনারা একটা একটা শেয়ার করিয়া অন্য ভাইরেও দেখার সুযোগ করি দিবা। তো আমরার লেআউট করা প্রায় শেষ মুহূর্তত আইছে, খালি সামনর যে বারিন্দা যেখান সিঁড়ির জাগা অখান রইছে, তো অখানও মোটামুটি শেষ অইযিবো। ইখানরও মাপ মেজারমেন্ট শেষ অইযিবো। তো মাপ মেজারমেন্ট প্রায় শেষ অইলেও কাটে, খালি অউ দুইটা খুঁটা যদি দিলাই, তো দুইটা দিলাইলে, দাগ দিলাইলে বস দাগ অইযিবো। তো একটা কমেন্ট করবা আর জানাইবা যে আমরার কাম কাজ ইতা কিলা লাগে আপনাইনতর গেছে বা কিলা অয়, সুন্দর অয়নি, ভালা অয়নি, মজবুত অয়নি। আশা করি আপনাইনতর ভালা লাগবো, যেহেতু আপনাইনতর ভালা লাগে, যার কারণে আপনাইনতে ভিডিও দেখইন, like, comment, share করইন। তো বউত উৎসাহিত অই আপনাইনতর কমেন্ট দেখিয়া, শেয়ার দেখিয়া, মনো অয় যত কামো থাকি না কেন, যত ব্যস্ততাত থাকি না কেন, তো মাঝে মাঝে আপনাইনতরে ভিডিও দিবার আমি সবসময় চেষ্টা করি। আর সবসময় দিবার, ভালা ভালা ভিডিও দিবার, আপনাইনতে বুঝার মতন ভিডিও দিবার সবসময় চেষ্টা করি। তো ভিডিওটা আর লম্বা করিয়ার না, এরপরেও বউত লম্বা অইগেছে ভিডিওটা। তো ভিডিওটা অউ পর্যন্ত, আমরার কাম মানে ঘরর মাপ মেজারমেন্ট দেওয়া একদম কমপ্লিট অইগেছে, বর্তমান শেষ। এখন আর গাতর সিন দিয়া আমার অউ সত্তর আলী ভাই গাতো এক সাইডে লাগি গেছইন, আপনাইনতে দেখতে পাইছইন। তো কাম কাজটা কিলা লাগে জানাইবা আপনারা কমেন্ট করিয়া।